Buma bupha hojak kwrwini bagwi bumani bwskangono yakung kasilewi twi kuthungo kwlaiwi thwinani nangkha bisisa umorni khoroksa chwrai bwsa. Padimung Tangsal Diboro Kailashaharni Murtichora cha bagan amchaio. Tuguna thangwi twi kuthungo kwlaiwi belai kheno sak deramani bisisa pungjak chwrai bwsani mung Debita Bauri, nok Kailashaharni Murtichora cha bagan amchaio. Patimung patimani hangkraini dibor jorao yakung kasilewino twi kuthungo kwlaio hwnwi koktwma saimankha. Yagulo Gurnagar sak hamjago twlanglaimani phiyaba belai sak hamyama bai GB sak hamjago riwi rohorkha. Kwraksal phungo sak nainairok sak naitongma joraono GB sak hamjago chwrai thwi thangkha. ঘটনাটা, জল বয়াইছিলাম স্নান করার লাগি, আর আমরা খাওয়ানোর লাগি। তো আমি কইলাম, "বাবা, এটা খাইস না, এটা বাইরে জল আছে, খাইস না।" আর এই ঢের গরম হয়ে গেছে, কই আমি তারে ঠকতে আসলাম যে, "বাবা, এটা খাইস না, জলটা নোংরা আছে।" তো কয়, "না, আমি খাইমু।" তো বাটিয়া ফালাই দিলাম ওইদিকে, বাটি ফালাই দিতে ওইদিকে, তখন কিতা হয়েছে যে সে আমার বাটি উঠায়, বাটি না আনতে পারিয়া আমার অন্য পড়ে গেছে, ব্যাক মারিয়া, ব্যাক মারিয়া পড়ে গেছে। গরম জলের মধ্যে পড়ছে? গরম জলের মধ্যে পড়ে। কে দেখছে প্রথমে বিষয়টা? আমি দেখছি। ঠিক। সামনাসামনি দুনো মা পুতাতে আমরা, মা পুতে সামনাসামনি। কোন হাসপাতাল নিয়েছিলেন প্রথমে? গোপালনগর। তারপর? তারপরে রিটায়ার দিছে আগরতলা। জিবিতে আনার পর মৃত্যু হয়েছে কবে? আজকে তোমার 6টার সময়। বাচ্চার নাম কি? দেবিকা বাউরি। বয়স কত? 1.5 বছর। বাড়িটা কোন জায়গায়? ওই মতিচড়া চা বাগান। আপনার কয় ছেলে, কয় মেয়ে? আমার এক ছেলে, এক মেয়ে, দুই ছেলে। দেবিকা কত নাম্বার আছিল? দেবিকা 2 নাম্বার, আর বড় ছেলেটা হলো 1 নাম্বার। আপনারা কি করেন? আমরা বাগানে কাজ করি। চা বাগানে? হ্যাঁ, বাগানে কাজ না করলে কি কাজ করবে? Yang bwkhak postmortem paimani yagulo mang kwthwi nukhungni borokni yago yapharwi rijakha.